పుష్ప 2 అయినా మరి 3 కూడా కంటిన్యూషన్ ఏమైనా ఉండబోతుందా? మీరందరూ బ్రహ్మాండమైన సూపర్ డూపర్ హిట్ చేస్తే 3 కూడా వేస్తారు సార్ అసలు రిలీజ్ అయినప్పుడే అంటే మొత్తం కూడా ఎవరు కూడా ఎక్స్పెక్ట్ చేయలేదు, అంత ఒక బ్లాక్ బస్టర్ అయింది. దాని కంటిన్యూషన్గా ఇప్పుడు ఈ రోజు ఈవెంట్ ఇదే దాని కారణం మనం చెప్పుకోవచ్చు. అంటే 3 కూడా అలా ఉంటుందని అంటే మీకు తెలిసే ఉంటుంది కదా సార్. 3కి అయితే లీడు అన్నీ ఉంటాయి సార్. పుష్ప గడి రూల్